캠핑의 계절이 돌아왔습니다. 오늘은 캠핑 때 쓸 장작에 불 붙일 불쏘시개를 만들어 보려고 하는데요. 이거는 제가 자주 보는 유튜브님께서 만들어 하시던 건데 제가 한번 따라 해보니까 괜찮아서 여러분에게 추천드려요. 보통 캠핑 가면 불을 붙일 때 라이터나 아니면 토치나 아니면 가스를 뿌려서 장작에 불을 붙이잖아요. 그런 것들은 가스 같은 거는 위험할 수도 있고 불이야 잘 붙이면 돈도 들잖아요. 그래서 저는 보통 초를 쓰고 남는 것들 자투리를 모아뒀다가 이렇게 만들었었는데요. 오늘도 초를 쓰고 이렇게 조금 남았습니다. 조금 남았는 거 이거를 중탕을 해서 이렇게 솜에다가 묻힐 겁니다. 이거는 물을 넣으실 때는 넓은 팬보다는 깊은 팬이, 좁고 깊은 팬이 좋아요. 그리고 물을 데우실 때는 이 초보다 조금 더 높은 게 왁스가 잘 녹겠죠? 낮으면 잘 안 녹으니까. 그래서 저는 이렇게 조금 좁고 깊은 팬을 준비해서 이 유리채로 그대로 녹여 볼게요. 중탕을 합니다. 그리고 준비물은 여성분들이 잘 하시는 화장솜입니다. 화장솜을 이렇게 해 놓으시고 적셔 주시면 돼요. 이제 촛농이 거의 다 녹았거든요. 이렇게 심지만 남아 가지고 있습니다. 여기에다가 젓가락으로 이렇게 한 2장 정도, 2~3장 해서 이렇게 적셔줍니다. 적셔서 버려야 될 신문지에 이렇게 해서 말려줍니다. 쉽죠? 이거는 우리 횃불 같은 역할을 하기 때문에 불을 붙였을 때 불이 오래도록 탈 수 있는 역할을 해주거든요. 그래서 만약에 신문지 같은 데다가 점화를 할 경우 종이가 막 날리고 재가 날리고 그리고 금방 타고 없어지는데 이거는 오랫동안 불이 켜집니다. 그래서 이렇게 해 놓으시면 여름에 뒷마당에서 장작 떼고 불멍 때릴 때도 쓰셔도 되고 캠핑 가셔서 장작에 불 때릴 때도 불쏘시개로 쓰시면 요긴하게 쓸 수 있을 거예요. 제가 한번 이렇게 해서 말리시면 끝입니다. 말리셔서 그 전에 제가 만들어 놓은 것들인데요. 이렇게 좀 가지고 가셔서 캠핑하실 때 가져가셔서 쓰시면 됩니다. 제가 아까 불을 붙여 봤거든요. 이렇게 불을 붙이시면 보이시는지 모르겠네요. 보이시나요? 불꽃이? 불이 오랫동안 탑니다. 불이 오랫동안 타서 우리가 불이 안 붙는다, 종이 더 가져와, 박스 더, 종이 페이퍼 더 가져와 이래서 불을 할 필요가 없이 이게 오랫동안 불을 붙여주기 때문에 굉장히 편하고 편리하게 쓰실 수 있어요. 그리고 촛농 밑에 초가 별로 다 쓰고 찔끔 남았을 때 다 버리시지 말고 모아두셨다가 이렇게 중탕하셔서 쓰시면 됩니다. 이런 유리용기 없으시면 우유팩을 사용하셔도 되고 우리 양초 공예할 때 우유팩을 많이 사용하잖아요. 그렇게 하시면 됩니다.